สุขพ่อง มีความตุ๊กข์พ่อง มีความขัดสนพ่อง มีความสะดวกสบายพ่อง สิ่งตี้ทำหื้อมีความชุ่มอกชุ่มใจ๋ มีพ่อง ทำหื้อสิ่งตี้มีความขัดเคืองแห่งอารมณ์ แห่งจิตใจ๋ มันก็มี นี้ก็เป๋นสิ่งตี้จะหันว่ามันเกิดขึ้นแล้วมันก็ต้องเปลี่ยนแปลงไป จากเป๋นละอ่อนเด็กแดง ก๋ายเป๋นหนุ่มวัยสาว และก็วัยทำก๋านทำงาน และก็วัยแห่งคำว่าชรา ต๋อนสุดท้ายเฮาก็จะต้องคืนหื้อกับธรรมชาติ ไปเสียทุกสิ่งทุกอย่างบนโลกใบนี้ เป๋นสิ่งตี้เฮานั้นมาเยี่ยมเยียน เพียงแค่ชั่วครั้งชั่วคราว ทุกสิ่งทุกอย่างนั้นเป๋นสิ่งตี้เฮายืมของธรรมชาติบนโลกใบนี้ได้ใจ๊ แต่ถ้าว่าผู้คนเฮาบ่เข้าใจ๋ในก๋านดำเนินชีวิต มันจะก่อหื้อเกิดแห่งความยึดมั่นถือมั่น และก็ก่อหื้อเกิดแห่งคำว่าสนิมในใจ๋นั้นก็คือกิเลส ตี้มันยังอยู่ในจิตใจ๋ของเฮานั้นเอง วันนี้จะมาอู้จ๋ากับโยมป้อโยมแม่ในเรื่องแห่งคำว่า เวลาและโอกาส เป๋นเรื่องตี้ใก้ตั๋ว และก็เป๋นสิ่งตี้ผู้คนเฮานั้นควรตี้จะน้อมนำมาคิดพิจารณากั๋น วันเวลาศรัทธาญาติโยมตังหลาย ในตี้นี้เฮาจะอู้เถิงกาละเวลา เปิ้นฮ้องว่า ถ้าว่าเฮาเป๋นละอ่อน เฮาจะผ่อวันเวลานี้มันผ่านไปจ๊า และก็เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันแล้วเกิดแห่งความน่าเบื่อหน่าย เมื่อใดเฮาจะใหญ่จะโต พอเวลาเฮานั้นใหญ่โตป๊นแห่งความเป๋นสาววัยทำก๋านทำงาน เป๋นสิ่งตี้เฮานั้นก็ยังหันได้ว่า วิถีชีวิตของคนเฮา เมื่อเฮายามหนุ่ม เฮาก็ต้องก๋านเจริญเติบโตนั้นเกิดขึ้น พอเวลาผ่านไปเมื่อวัยชราเกิดขึ้นมา แล้วเฮาก็จะหันได้ว่าวันเวลาอะหยัง มันมายังแสนสั้น และก็เป๋นสิ่งตี้จะหันได้ว่าเรื่องราวต่างๆ สิ่งตี้จะหันได้ว่าเรื่องราวต่างๆ ตี้มันเกิดขึ้นในชีวิตส่วนตั๋วของเฮา เหมือนว่ามันเกิดเมื่อตะวาวันซืนนี้ นี่แหละเป๋นสิ่งตี้ผู้คนเฮาก็ลองไตร่ตรองพิจารณาแห่งกำว่าเวลา เวลาเป๋นสิ่งตี้บนโลกใบนี้หื้อความเสมอภาคเหมือนกั๋นทั้งหมด นั้นก็คือเขาก็ว่า ต๋อนก๋างวัน 12 ชั่วโมง ต๋อนก๋างคืน 12 ชั่วโมง ก็เป๋น 24 ชั่วโมงตวยกั๋น และก็เป๋นสิ่งตี้ผู้คนเฮานั้นในแต่ละวัน เฮาได้ทำอะหยังกั๋นพ่อง ศรัทธาญาติโยมตังหลาย เฮาก็ลองมาดูวิถีชีวิตแห่งความเมื่อเฮาเป๋นยามเด็ก ยามเป๋นละอ่อน อย่างไร้เดียงสา หรือว่ามีความเดียงสาเกิดขึ้น และคนเฮานั้นเมื่อเฮาเป๋นละอ่อน เป๋นสิ่งตี้เฮาปรารถนา เมื่อใดเฮาจะเจริญเติบโตเป๋นบ่าวเป๋นสาว และเฮาจะหันได้ว่าความเป๋นละอ่อนนั้น เฮาดูๆ ไปแล้ว เขานั้นแทบจะบ่มีความว่างเกิดขึ้น โดยความซุกซน เล่น กิ๋น แอ่ว เฮียนหนังสือต่างๆ นานานั้นเกิดขึ้น โยมป้อโยมแม่ ก็เป๋นสิ่งตี้ชีวิตของผู้คนเฮาในยามเป๋นละอ่อน เมื่อใดเฮาจะจบในก๋านศึกษา เมื่อใดเฮาจะได้เล่น เมื่อใดเฮาจะได้แอ่ว เมื่อใดเฮาจะเป๋นบ่าวเป๋นสาว ศรัทธาญาติโยมตังหลาย เฮาดูๆ ไปแล้ว ความเป๋นละอ่อนนั้น เป๋นสิ่งตี้เฮา ตี้เปิ้นว่าละอ่อนก็บ่ฮู้สึกว่าหนาวร้อน พอเป๋นชีวิตแห่งกำว่าวัยรุ่นเกิดขึ้น บ่มีแห่ง และบ่มีแห่งกำว่าความกั๋วต๋าย มีเป๋นวัยแห่งความคึกคะนอง เป๋นวัยตี้ฮอร์โมนนั้นพลุกพล่านไปเสียทุกสิ่งทุกอย่างนั้นเกิดขึ้น ถ้าสมัยแต่ก่อนของโยมป้อโยมแม่นั้นก็มีแห่งกำว่าขนบธรรมเนียมประเพณี ยังคอยขวางเป๋นหอ เป๋นก๋ำแปงตี้กั้นไว้ บ่หื้อเฮานั้นเพลี่ยงพล้ำเกิดขึ้น แต่ในสังคมปัจจุบันนั้น ประเพณีและวัฒนธรรม ขนบธรรมเนียมประเพณีของเฮานั้น ในยุคปัจจุบัน ดอกอ่อนนั้นบ่ค่อยเจื้อ โยมป้อโยมแม่ เป๋นสิ่งตี้ผู้คนเฮานั้นก็ลองหันได้ วันเวลาต่อมา ศรัทธาญาติโยมตังหลาย ชีวิตของคนเฮาจะฮู้คิงก็เมื่อประมาณสัก 30 ป๋าย เฮาก็จะหันได้ว่า อะหยังหนอ วันเวลานั้นมันผ่านไปเวยเหลือเสียเหลือเกิน เปื้อนฝูงตี้เฮาได้ร่ำเรียน เป๋นมิตรสหายกั๋นมาตั้งแต่เดิม โดยความบางครั้งบางคราวก็มีความคิดเถิงหาเปื้อนมิตรอันเป๋นตี้ฮัก คิดเถิงหาแห่งกำว่าความเป๋นวัยรุ่น ศรัทธาญาติโยมตังหลาย เฮาดูๆ ไปแล้ว ผ่อย้อนหลัง มันเหมือนกับเหตุก๋ารณ์ตี้มันเกิดมาตะวันวันซืนนี้เอง แท้ตี้จริงแล้ว วันเวลาของคนเฮานั้นมันผ่านไป และมันก็ผ่านไป แล้วเฮามานึกแหมกำนึ่งว่า โอ้ เวลาของเฮานั้นยังมาแสนสั้น เหลือน้อยไปลงทุกที จ๋นเถิงวัยแห่งกำว่า วัยชรานั้นเกิดขึ้น ศรัทธาญาติโยมตังหลาย วัยเวลา วัยชรานั้นเกิดขึ้น เฮาจะหันได้ว่าปี๋เดือนวัน ยังมันผ่านไปรวดเร็ว และเป๋นสิ่งตี้เฮา บางสิ่งบางอย่างเฮาก็บ่ได้กระทำ ในเรื่องก๋านทำหน้าตี้ของเฮาหื้อมีความสมบูรณ์แบบเกิดขึ้น ตลอดจ๋นเถิง ในก๋านทำสิ่งตี้เป๋นกุศล โยมป้อโยมแม่ และสิ่งตี้เฮานั้นมีความปรารถนาตี้เฮาตั้งใจ๋จะกระทำ แต่บางสิ่งบางอย่างพยาธิมาเบียดเบียนเฮาบ่ได้กระทำ มันก็เลยพลาดแห่งกำว่าโอกาส และผู้คนเฮาต๋อนเวลาตี้เฮามีก๋ำลังวังชาอยู่ เฮาจะมักอ้างว่าไม่มีเวลา เฮาดูๆ ไปแล้ว วัยแห่งกำว่าวัยชรา วัยผู้สูงอายุ บางครั้งบางคราว เฮาผ่อไป มันมีคนยังกำว่ามีเวลาอยู่มากมาย แต่ผู้คนเฮานั้นชอบปฏิเสธว่าไม่มีเวลา ก็คือมักอ้างว่ากำเหล่านี้ว่าบ่มีเวลา เวลามันก็เลยผ่านไปอย่างอัตโนมัตินั้นเกิดขึ้น โยมป้อโยมแม่ ในเรื่องนี้เป๋นสิ่งตี้ผู้คนเฮาจะหันได้ว่า บางสิ่งบางอย่างกาลเวลามันพิสูจน์ กาลเวลาทุกสิ่งทุกอย่าง มันทำหื้อเฮานั้นมีความแกร่ง มีความกล้าหาญ กาลเวลาบางครั้งบางคราวมันก็ก่อหื้อเกิดแห่งกำว่าปัญญา ก่อหื้อเกิดแห่งความฮู้ นั้นก็คือก๋านศึกษาและโอกาสของผู้คนเฮา โยมป้อโยมแม่ ก็เป๋นสิ่งตี้ผู้คนเฮาตังหลาย เฮาก็ลองมาดูสังเกตว่า วันเวลาของคนเฮานั้น เฮาปล่อยไป บางครั้งบางคราว สิ่งตี้มันเป๋นอุปสรรคขัดขวาง แห่งความเจริญก้าวหน้าของเฮานั้นก็คือความขี้เกียจ มักอ้างว่า และก็เป๋นสิ่งตี้เป๋นอุปสรรคปัญหาขัดขวางในความเจริญและก้าวหน้าหน้าตี้ก๋านงานของผู้คนเฮานั้นเอง วันเวลาของผู้คนเฮานั้นตี้อยู่บนโลกใบนี้ มีแห่งกำว่าความแสนสั้น โยมป้อโยมแม่ เฮาก็ลองมาดูว่า กาลเวลาของเฮาตี้เฮาเหลืออยู่ ณ ขณะนี้เฮาจะเหลืออยู่แหมสักกี่วัน เฮาก็บ่สามารถตี้จะมีนิมิตหมายตี้บอกหื้อเฮานั้นได้ แต่สิ่งตี้สำคัญมากตี้สุดนั้นก็คือจงทำแห่งกำว่า ปัจจุบันนขณะ ในก๋านตี้เฮาอยู่กับปัจจุบัน อย่างทุกลมหายใจ๋ของเฮานั้นเกิดขึ้น เพราะว่ากำว่าสิ่งตี้ผู้คนเฮานั้นมักจะมีแห่งกำว่าวันพรุ่งนี้ก่อน เดือนหน้าก่อน ปี๋หน้าก่อน นี้ก็คือก๋านตี้เฮานั้นจะหันได้ว่า เฮาเอาเวลาของเฮาไปไว้ในอนาคต และก็เป๋นสิ่งตี้ผู้คนเฮาตังหลายเกิดแห่งความหลงผิด เฮาก็ลองมาตรึกตรองดูว่า แท้ตี้จริงแล้ว ต๋ามหลักธรรมกำสอนของพุทธองค์บอกว่า หื้อเฮาอยู่ในปัจจุบันนขณะ ก็คือปัจจุบัน เป๋นสิ่งตี้อยู่กับความจริง สิ่งตี้มันเกิดขึ้น อนาคต วันพรุ่งนี้ มะรืนนี้ เป๋นสิ่งตี้เฮานั้นบ่สามารถตี้จะไปเถิงได้ ศรัทธาญาติโยมตังหลาย ตื่นเจ๊ามา มันก็เป๋นวันนี้ไปเสีย และแห่งกำว่าอนาคตมันก็ก้าวไปบ่เถิง ฉะนั้นเนี่ยเฮาจงอยู่กับปัจจุบันนขณะนี้ ศรัทธาญาติโยมตังหลาย และเฮาอยู่ปัจจุบันขณะนี้ก็คือเป๋นสิ่งตี้เฮาควรจะทำอะหยัง ก็คือทำสิ่งตี้มันเป๋นกุศล ก๋านกระทำของผู้คนเฮานั้น แม้กระทั่งจะทำหื้อสิ่งตี้มันมีคุณค่า ก็คือหมายเถิงกำว่า บางครั้งบางคราวเฮาก็ป่อยลมหายใจ๋แบบสูญเปล่า โดยบ่ได้เอาลมหายใจ๋ของเฮานั้นเป๋นสมาธิเกิดขึ้น โยมป้อโยมแม่ ถ้าเฮาลองฝึกและเฮาลองดูว่า ลมหายใจ๋ของเฮานั้นมีคุณค่ามากน้อยขนาดไหน โดยก๋านตี้เฮาเอาสติของเฮานั้นดูลมหายใจ๋เข้าออกของเฮานั้นเอง เป๋นสิ่งตี้เฮาจะหันได้ว่า สิ่งตี้มันเฮาลมหายใจ๋เข้า ลมหายใจ๋ออก เฮาป่อยทิ้งไปโดยประโยชน์นั้นเกิดขึ้น แต่และเฮาก็บ่หันคุณค่าของมัน คุณค่าแห่งกำลมหายใจ๋นั้นเป๋นสิ่งตี้เฮาจะหันได้ว่า เป๋นสิ่งตี้ก่อหื้อเกิดความเป๋นอยู่ของตนตั๋วของผู้คนเฮา และจิตของเฮานั้นจะเป๋นสมาธินั้นเกิดขึ้น ศรัทธาญาติโยมตังหลาย กำว่าเวลาเป๋นสิ่งตี้เกิดขึ้น ต๋ามหื้อเฮาก็เวลาบางครั้งบางคราว ขออภัยก่อนเด้อ บางครั้งบางคราวมันเป๋นสิ่งตี้ก่อหื้อเกิดเฮามีแห่งความกึ๊ดทางด้านทั้งสิ่งตี้ดีและบ่ดี ศรัทธาญาติโยม คนในสมัยพุทธกาล เวลาเปิ้นฟังธรรมนั้น จากองค์สมเด็จพระสัมมาสัมพุทธเจ้า ทำไมผู้คนในครั้งพุทธกาลนั้น มีความเลื่อมใสและมีความแจ่มแจ้งในหลักธรรม แล้วก็ลุกประกาศตนเองขึ้นว่า ข้าแต่พระโคดม ภาษิตของท่าน หมายถึงกำอู้ ศรัทธาญาติโยมทั้งหลาย ภาษิตของท่านพระโคดมชัดเจนไพเราะยิ่งนัก พระโคดมทรงประกาศธรรมแจ่มแจ้ง โดยประการต่างๆ เปรียบเหมือนบุคคลหงายของคว่ำ เปิดของที่ปิด บอกทางแก่ผู้หลงทาง หรือตามประทีปในที่มืด แล้วโดยความตั้งใจ แล้วก็ได้หันว่า คนหน้าตาดีจะเป๋นรูปประการเช่นใด ศรัทธาญาติโยมทั้งหลาย นี้แหละเป๋นสิ่งตี้จะหันได้ว่าผู้คนทั้งหลาย ก็ได้สมาทานแห่งคำว่าพระรัตนตรัย เป๋นสรณะ มีพระพุทธเป๋นสรณะ มีพระธรรมเป๋นสรณะ มีพระสงฆ์เป๋นสรณะ สรณะก็แปลว่าตี้พึ่ง โยมป้อโยมแม่ ถ้าเฮาลองดูไปแล้ว ชีวิตของคนเฮา ทำไมเฮาจะต้องมีธรรมะ ในกาลเวลาของผู้คนเฮา ทำไมเฮาจะต้องมีแห่งคำว่าธรรมะ ข้อนี้เป๋นสิ่งตี้ผู้คนเฮานั้นควรจะลองสังเกต ธรรมะนี่ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ถ้าคนเฮาบ่มีธรรมะเสียแล้ว มันก็เหมือนกับว่าเรือตี้บ่มีหางเสือ เวลาตี้มันขับแล่นไป ก็ก่อหื้อเกิดแห่งคำว่าไปจนหั้นจนนี่ ถ้าเอาอุปมาแหมประก๋านนึ่ง ก็เหมือนรถตี้บ่มีเบรก เมื่อรถบ่มีเบรก พวงมาลัยเถิงจะบังคับอย่างใดก็ต๋าม ก็จนสะเปะสะปะ ก่อหื้อเกิดแห่งความเดือดร้อนนั้นเกิดขึ้น ในก๋านตี้ผู้คนเฮานั้นมีชีวิตอยู่ และเฮาได้โอกาสแห่งความเป๋นมนุษย์ ถือว่าเฮานั้นเป๋นผู้โชคดีมากตี้สุด ในแห่งความว่าอัตภาพ เถิงว่าเป๋นสิ่งตี้ผู้คนเฮานั้นได้เกิดมา ได้แก้ไขปัญหาบุพกรรมของผู้คนเฮา นี้ก็คือเป๋นสิ่งตี้เฮาจะหันได้ว่า ในอดีตชาติ บางครั้งบางคราวเฮาอาจจะเดินหลงทาง แต่เฮาก็ยังมีบุญ แต่ถ้ามาในชาตินี้ เฮากลับแก้ไขปัญหา ลิขิตเส้นทางของเฮานั้นหื้อมีบุญกุศล อยู่ในคำสอนของพระพุทธองค์ เป๋นสิ่งตี้เฮาจะหันได้ว่า ก๋านตี้เฮาจะเป๋นสิ่งตี้จะดำเนินชีวิตอย่างถูกต้อง ถ้าเฮาบ่ฮับธรรมะคำสอนของพระพุทธองค์ บางครั้งบางคราวก็จะทำหื้อเฮานั้นหลงทางผิดทาง อะหยังเล่าตี้จะทำหื้อเฮานั้นหลงทางผิดทาง นั้นก็คือคำว่ากิเลสตัณหาอวิชชาต่างๆ ตี้มันมาปิดบังใจ๋ของผู้คนเฮานั้น ทำหื้อหลงทาง หลงตั๋วเอง หลงยศถาบรรดาศักดิ์ ว่าตั๋วเองนั้นมีอีโก้เป๋นใหญ่ในโลกนี้ ศรัทธาญาติโยมตังหลาย กระทำก่อหื้อเกิดแห่งคำว่าปาปกรรมนั้นเกิดขึ้น บ่ได้สั่งสมบุญกุศล และก็มองสิ่งตี้บ่เป๋น มองในสิ่งตี้มีประโยชน์ว่าไม่เป๋นประโยชน์ เนี่ยแหละเป๋นสิ่งตี้ผู้คนเฮานั้น จะได้ว่าวันเวลาของผู้คนเฮาบนโลกใบนี้ เฮาก็มีเวลาตี้จ๋ำกัดกั๋น เวลาบนโลกใบนี้ ศรัทธาญาติโยมตังหลาย อายุกาขัยของผู้คนเฮาในอดีตนั้นก็คือ 100 ปี๋ แต่ในปัจจุบันอายุขัยของผู้คนเฮาเหลือ 75 ปี๋ แต่ใผอยู่มากกว่านั้นก็ถือว่าเฮาอยู่ด้วยบุญกุศล โยมป้อโยมแม่ บุคคลในโลกนี้ส่วนใหญ่นั้นจะตั้งอยู่ในแห่งคำว่าหลงทาง และบ่เข้าใจ๋ในเถิงธรรมะตี้แท้จริง บางท่านบางคนก็มีความเข้าใจ๋ในพระพุทธศาสนา ไปในเรื่องอิทธิฤทธิปาฏิหาริย์ เข้าใจ๋ว่าเป๋นศาสนาตี้มีความอ้อนวอนภูตผีปีศาจ แท้ตี้จริงแล้ว พระพุทธองค์นั้นบ่ได้ตรัสบอกในเรื่องอิทธิฤทธิปาฏิหาริย์ใดๆ ทั้งสิ้น แม้กระทั่งก๋านกระทำของผู้คนเฮาตี้เป๋นบุญเป๋นกุศลบุพกรรม มันก็ขึ้นอยู่แห่งคำว่ากรรมลิขิต ก็คือเฮาเป๋นผู้ลิขิตชีวิตของเฮาเอง บ่มีผู้ใดตี้จะมาลิขิตชีวิตของเฮานั้น ถ้าเฮาอยากจะเป๋นผู้แห่งคำว่ามีทรัพย์สินเงินทอง เฮาก็จงหื้อทาน ถ้าเฮาอยากจะมีผิวพรรณผ่องใส เฮาก็จงรักษาศีล ถ้าเฮาอยากจะมีปัญญา หื้อเฮานั้นหมั่นเจริญสมาธิภาวนา แต่ก๋านดำรงในชีวิตของผู้คนเฮานั้น จะหันได้ว่าตั๋วตี้ก่อหื้อเกิดแห่งความทุกข์ นั้นก็คือตั๋วแห่งกำว่าอุปาทาน หรือความยึดมั่นถือมั่น ยึดมั่นถือมั่นในสิ่งตี้บ่เป๋นสาระว่าเป๋นสาระ ในสิ่งตี้ผู้คนเฮานั้นบางครั้งบางคราวเฮาก็ลองตึกตองพิจารณาดูว่า ชีวิตของผู้คนเฮานี้เนี่ย ทำไมหนอ เถิงเฮานั้นมีแห่งว่าความทุกข์มันเกิดขึ้น แต่ความทุกข์นี้เป๋นสิ่งตี้พระพุทธองค์บอกว่า ถ้าเฮาศึกษา และเฮาก็จะหันหนทางแห่งความดับทุกข์นั้นเกิดขึ้น ว่าทุกข์นั้นมันมาเกิดมาจากไหน แต่ผู้คนเฮานั้น เฮาก็ลองมาดูสังเกต และพิจารณาคนเฮา อยากพื้นฐานนิสัยของผู้คนเฮานั้น อยากจะต้องก๋านแบบทันอกทันใจ๋ ตลอดจ๋นเถิงบนบานศาลกล่าว สิ่งศักดิ์สิทธิ์ตังหลาย ในเรื่องอิทธิปาฏิหาริย์ต่างๆ นานานั้นเกิดขึ้น ศรัทธาญาติโยมตังหลาย ในสิ่งเหล่านี้พระพุทธองค์นั้นบ่ได้สรรเสริญ แต่สิ่งตี้พระพุทธองค์นั้นสรรเสริญนั้นก็คือก๋านกระทำของผู้คนเฮานั้นเอง ถ้าเฮาอยากจะมีบุญกุศลตี้ดี หื้อเฮาสำรวมก๋าย วาจา และจิตใจ๋ของเฮา ถ้าเฮาอยากจะเป๋นคนตี้มีบุคคลอื่นรักและมีบริวาร ก็หื้อเฮานั้นเจริญแห่งกำว่าพรหมวิหารธรรม ก็คือหลักธรรมแห่งความว่าเมตต๋าเอื้อเฟื้อเผื่อแผ่ และตลอดจ๋นเถิงแห่งกำว่า เวลาบุคคลอื่นนั้นทุกข์ เฮาก็คอยแสดงแห่งความว่า คอยหื้อก๋ำลังอกก๋ำลังใจ๋ เมื่อบุคคลอื่นนั้นได้ดี เฮาคงแสดงแห่งความว่าชื่นชมและยินดี ในสิ่งตี้ผู้คนเฮานั้น จะวางจิตใจ๋ในแห่งความเป๋นก๋าง ในสังคมปัจจุบัน หรือว่าในยุคไหนก็ต๋าม ถ้าเฮาวางจิตใจ๋เป๋นก๋างๆ แล้ว มันก็ก่อหื้อเกิดแห่งความบ่เดือดร้อนนั้นเกิดขึ้น โยมป้อโยมแม่ เป๋นสิ่งตี้ผู้คนเฮานั้นลองพิจารณาศึกษากั๋นไปว่า ในสิ่งตี้เฮาฮู้ว่า พระพุทธศาสนาของเฮานั้น จะสอนในเรื่องแห่งก๋านศึกษา ออกจากวัฏสงสาร ก็คือออกจากวังวนแห่งกำว่าเวียนว่ายต๋ายเกิด แต่ผู้คนเฮาก็มีความเข้าใจ๋ว่าเฮาเกิดมาเพราะเฮามีกรรม มันก็คือเป๋นสิ่งตี้ถูกต้อง ก็บ่ได้ปฏิเสธ เถิงว่ากรรมเป๋นแดนเกิด กรรมเป๋นเผ่าพันธุ์ กรรมเป๋นตี้พึ่งอาศัย เฮาทำกรรมอันใดไว้ เฮาจะได้รับผลแห่งกรรมนั้นไป อันนี้ก็บ่ปฏิเสธ ศรัทธาญาติโยมตังหลาย แต่ผู้คนเฮานั้นเกิดมาแล้ว บุพกรรมของคนเฮานั้นบ่เหมือนกั๋น แต่เฮาสามารถตี้จะแก้ไขชะตาชีวิตของคนคนเฮานั้นเกิดขึ้นได้ อย่างเช่นบุคคลตี้เกิดมามีความเพียบพร้อมสมบูรณ์โดยทั้งบริวารทรัพย์ โภคทรัพย์ พร้อมโดยปัญญาตี้ได้สั่งสมมาในอดีตชาติ ถ้าเกิดมาในชาตินี้ ถ้าตั้งอยู่ในศีลในธรรม ก็คงจะเป๋น อนาคตกาลก็คงจะบรรลุมรรคผลนิพพานหรือในชาตินี้นั้นก็ได้ แต่บางท่านบางคนนั้นเกิดมามีความเพียบพร้อมไปเสียทุกสิ่งทุกอย่าง แต่เกิดมาในชาตินี้มีความประมาท บ่มีแห่งกำว่าจิตใจ๋อันเป๋นบุญกุศล มีจิตใจ๋เหี้ยมโหด เหมือนดังสัตว์เดรัจฉานนั้นเกิดขึ้น ก็ถือว่าเขามาในเกิดชาตินี้ เขาก็จะต้องได้รับผลแห่งกรรมแห่งความทุกข์ หรือว่าตกนรก ในนรกอเวจีนั้นเกิดขึ้น ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้ผู้คนเฮานั้นก็จะหัน และเฮาก็ลองดูสังเกตว่าบางคนบางท่าน บอกว่ากรรมนั้นบ่มีจริง นรกสวรรค์นั้นบ่มีจริง ศรัทธาญาติโยมตังหลาย เฮาต้องจงอยู่ปัจจุบันนขณะ ก็หมายเถิงกำว่าเฮาก็ลองดูว่า นรกมันก็มีอยู่ สวรรค์มันก็มีอยู่ หมายเถิงกำว่าอย่างใด ถ้าเฮาอยู่ เฮาบ่ยุ่งเรื่องของคนอื่น และเฮาบ่ไปแสวงหาแห่งความเดือดร้อนเข้ามาใส่ตั๋วของเฮา เฮาก็อยู่ดี จิตใจ๋ของเฮานั้นมันก็เป๋นสุข โดยความเอื้อเฟื้อ โดยความเมตต๋า โดยความหื้ออภัยต่างๆ นานา แต่ถ้าว่าเฮานั้นยังมากหนาไปด้วยแห่งว่ากิเลส อยากได้เงินได้ทอง บางครั้งบางคราวเฮาก็ลองมา กึ๊ดพิจารณาดูว่า คนเฮาแท้ตี้จริง เฮาก็ต้องก๋านเพียงแค่อาหาร ยารักษาโรค ตี้อยู่อาศัย และเครื่องนุ่งห่ม ศรัทธาญาติโยมตังหลาย นี่ก็คือปัจจัยตังสี่ แต่คนเฮานั้นอยากจะมีแห่งกำว่าเงินทอง โดยความกึ๊ดว่ามีเงินทองมากๆ แล้วเฮาจะมีความสุข มันเป๋นจริงหรือไม่ บุคคลผู้มีเงินมีทอง นักธุรกิจร้อยล้านพันล้าน ก็บ่หันใผอยู่สุขสบาย ต้องทำก๋านทำงาน ต้องคอยต่อสู้กับคู่แข่งอยู่สม่ำเสมอ ศรัทธาญาติโยมตังหลาย จ๋นบ่มีเวลาพักผ่อน บางครั้งบางคราวก็ก่อหื้อเกิดเส้นเลือดในสมองแตก บางครั้งบางคราวก่อหื้อเกิดแห่งความเครียด ก่อหื้อเกิดแห่งความอาฆาตต่างๆ นานา ก่อหื้อเกิดความเป๋นบ้า จิตใจ๋หวั่นไหวนั้นเกิดขึ้น เนี่ยแหละเป๋นสิ่งตี้ผู้คนเฮาก็ลองมาสังเกตพิจารณาดูว่า เงินทองมันจะบันดาลแห่งความสุขหื้อเฮาจริงหรือไม่ ตุ๊เจ้าก็บ่ขัดว่าเงินทองนั้นมันก็สำคัญ แต่ผู้คนเฮานั้นบางครั้งบางคราวบ่มีเวลาหื้อกับตั๋วเองและครอบครัว บ่มีเวลาตี้จะทำบุญกุศลใดๆ ทั้งสิ้น บางท่านบางคนก็มีความกึ๊ดว่า ถ้าเฮามีบ้านใหญ่โต แล้วเฮาก็จะมีความสุข จริงหรือไม่ ศรัทธาญาติโยมตังหลาย เฮาก็ลองมากึ๊ดพิจารณาดูว่า ถ้าบ้านใหญ่โต ถ้าบ่มีผู้คน ครอบครัวอยู่อาศัย มันก็มีความเวิ้งว้าง และก่อหื้อเกิดแห่งความกลัวนั้นเกิดขึ้น แต่ถ้าว่าบ้านหลังใหญ่ มีครอบครัวใหญ่ ถามว่าครอบครัวใหญ่ มันบางครั้งบางคราวมันก็ก่อเกิดก๋านทะเลาะวิวาท ความอิจฉาริษยา ไปต่างๆ นานานั้นเกิดขึ้น และก็เป๋นสิ่งตี้จะหันได้ว่ามันมีความสุขแท้จริงหรือไม่ มันก็บ่มี สู้บ้านหลังเล็กๆ ตี้มีป้อมีแม่ มีลูก พอมีพอกิ๋น พออยู่ พอใจ๊ พอจ่าย และก็ทำหื้อเฮานั้นมีความสุขนั้นเกิดขึ้น ความสุขสิ่งตี้เป๋นคน ผู้คนเฮานั้นมีความปรารถนา คนเฮานั้นปรารถนาอย่างมากตี้สุดก็คือความสุข ความสุขก็หมายเถิงความบ่เดือดร้อนตั๋วของเฮาและคนอื่น แต่สิ่งตี้ผู้คนเฮาบอกว่าทำไมเฮาเถิงเป๋นความทุกข์ เฮาทุกข์จากอะหยังเล่า ก็ทุกข์จากก๋านอู้ ทุกข์จากก๋านกระทำ ทุกข์จากก๋านกึ๊ดต่างๆ นานานั้นเกิดขึ้น ศรัทธาญาติโยมตังหลาย ถ้าเฮาอยู่สบายๆ ถ้าเฮาบ่ไปปรุงแต่งในสิ่งตี้มันเกิดขึ้น จิตใจ๋ของเฮานั้นก็คงจะมีความสุข แต่ถ้าเฮาอู้ไปแล้ว บ่หื้อมันปรุงแต่ง มันก็คงเป๋นไปได้ยาก แต่เฮาสามารถตี้จะฝึกบ่หื้อมันเป๋นปรุงแต่งได้ อย่างเช่นก็คือ รูปตี้มากระทบต๋า เรียกว่าจักขุวิญญาณ ศรัทธาญาติโยมตังหลาย จักขุวิญญาณมันก็หันแล้ว ถ้ามันยังปรุงแต่งเข้าไปก็คือแห่งเขาว่า สัญญาจ๋ำได้หมายรู้ นี้ก็คือรูปผู้หญิงผู้ชาย รูปนี้ดีบ่ดี หล่อ ขี้เหร่ แล้วสัญญามันก็ส่งไปแห่งตั๋วแห่งกำว่าสังขารตั๋วปรุงแต่ง ปรุงแต่งกั๋นแล้วก็ไปก่อหื้อเกิดเวทนา เวทนานั้นมันมีอยู่สามตั๋ว นั้นก็คือกำว่าสุขเวทนา ทุกขเวทนา บ่สุขบ่ทุกข์ บางครั้งบางคราวคนเฮานั้นมีความปรุงแต่งด้วยความใคร่ อยากจะได้ผู้หญิงคนนั้นคนนี้มาเป๋นภรรยาของตั๋วเอง อยากจะได้สามี อยากจะได้ป้อจายผู้นั้นผู้นี้มาเป๋นสามีของตั๋วเอง อย่างนี้เป๋นต้น ศรัทธาญาติโยมตังหลาย แต่ถ้าว่าเฮาบ่ปรุงแต่ง เฮาหันสักว่าหัน เฮาได้ยินสักว่าเฮาได้ยิน แล้วลิ้มรสดมกลิ่นอะหยังก็ต๋าม ศรัทธาญาติโยมตังหลาย อย่างเช่น แห่งกำว่าเสียง โสตประสาท โสตวิญญาณ ตี้มันเข้ามากระทบหูของเฮา โยมป้อโยมแม่เฮาก็ลองมาดูพิจารณาดูกั๋นว่า อย่างเช่น เสียงอึกกระทึกตึกตักไปต่างๆ นานา บางครั้งบางคราว เมื่อเฮาได้ยินแล้ว เฮาเอาจิตของเฮาหรือว่าความคิดของเฮานั้นไปวิ่งไปจับ อย่างเช่น คนข้างบ้านเปิดดนตรีดังๆ แล้วเฮาเอาจิตของเฮาไปวิ่งจับเสียงนั้น แล้วเฮาเกิดความบ่ปอใจ๋ เกิดความบ่ปอใจ๋ ศรัทธาญาติโยมตังหลาย แล้วก็จะหันได้ว่าเฮาก็ไปบอกไปกล่าว ในเมื่อเขานั้นยังฮึกเหิม แล้วเฮาก็ก่อหื้อเกิดแห่งความโกรธ เมื่อเกิดแห่งความโกรธ แล้วเฮาก็ขาดสติ ขาดสติแล้วเฮาก็จะก่อเรื่อง ก่อเรื่อง แล้วมันก็มีแห่งกำว่า ขึ้นบ้านป้อหลวง ขึ้นโรงขึ้นศาลอะหยังก็ว่ากั๋นไป แล้วเฮาดูตี้จริงนั้น มันก็เป๋นเพียงแค่ว่าเสียง เสียงสิ่งตี้เข้ามากระทบหูของเฮา และเฮาเกิดความบ่ปอใจ๋ ตลอดจ๋นเถิงก๋านทะเลาะวิวาท ศรัทธาญาติโยมตังหลาย บางครั้งบางคราวเขาด่าว่ากล่าวเฮา ครั้งอย่างกับในพุทธกาล ตี้พราหมณ์ได้ด่าองค์สมเด็จพระสัมมาสัมพุทธเจ้า เป๋นอูฐเป๋นลา เป๋นอะหยังสะปะสะปัน พระองค์นั้นก็นิ่งเฉย จ๋นพราหมณ์นั้นมีความเหนื่อยล้า ด่าจ๋นเหนื่อย พระองค์บอกว่า กำด่าตี้ท่านว่ามานี้ เฮาบ่ยอมฮับ เมื่อบ่ยอมฮับนั้นมันจะเป๋นของใผ มันก็ต้องเป๋นของเจ้าของมันเอง แม้กระทั่งสิ่งตี้ผู้คนเฮาตังหลายจะหันได้ว่า เสียงตี้มันมีทะเลาะวิวาท ด่ากล่าวว่าเฮาไปต่างๆ นานา บางครั้งบางคราวเฮาหลงไปยึดว่าเขาด่าต๋นตั๋วของเฮา แต่ถ้าเฮาลองกึ๊ดพิจารณาลงไปลึกๆ แหมว่า ถ้าเขาด่าเฮาอย่างจริงอย่างจัง แล้วสังขารร่างก๋ายของเฮานี้เนี่ย เมื่อเวลาเฮาหมดลมหายใจ๋ เฮาเอาไปตวยได้ก่อ มันก็ไปบ่ได้ เขาด่าหมูว่าหมาอะหยังก็ต๋าม นั้นก็คือเป๋นกำอู้ตี้มันเป๋นลม สายต๋าของเขานั้นมองเฮาหันว่าเป๋นสุนัข เป๋นอะหยัง เป๋นเป็ด เป๋นอะหยังก็ว่ากั๋นไป เป๋นนี่อะหยังว่ากั๋นไป ศรัทธาญาติโยมตังหลาย ถ้าเฮาสนใจ๋เฮาก็ตุ๊กข์ ถ้าเฮาบ่สนใจ๋ มันก็จะผ่านไป และเฮาก็จะเข้า เปิ้นฮ้องว่า เฮาจะมีความยิ้มแย้ม และหัวเราะต่อสิ่งตี้เขาเกิดแห่งกำว่าด่าทะเลาะวิวาท แต่ถ้าว่าเฮาต่อล้อต่อคำเขานั้น ถือว่าเฮานั้นเป๋นผู้แพ้ เป๋นสิ่งตี้ผู้คนเฮานั้น ถ้าเฮาทำได้ ทำเต๊อะ โยมป้อโยมแม่ กาลเวลาเป๋นสิ่งตี้มันผ่านไป วันเวลาผ่านไป คนเฮานั้น ถ้าเป๋นฆราวาส จะกิ๋นข้าวสามมื้อ ถ้าเป๋นบรรพชิตก็สองมื้อ ศรัทธาญาติโยมตังหลาย กาลเวลาของคนเฮานั้นผ่านไป บัดนี้เฮาทำอะหยังอยู่ เฮาได้ทำอะหยังหื้อกับจิตกับใจ๋ของเฮาพ่อง ซึ่งจิตใจ๋ของเฮานั้นมันเป๋นอมตะ เฮาควรตี้จะทำสิ่งตี้เป๋นบุญเป๋นกุศล สิ่งตี้คนเฮาควรจะเว้นก็คือบาป ตี้ก่อหื้อเกิดแห่งความทุกข์ หรือว่าก่อหื้อเกิดแห่งความบ่ดีในตี้จะติดวิญญาณของเฮาไป และก่อหื้อเกิดแห่งกำว่าวิบัติเกิดขึ้น เอาละ โยมป้อโยมแม่ วันนี้ก็คงจะใจ๊เวลามาปอสมควร วันนี้ตางเฟซบุ๊กมีแม่ทองคำ ที่วงคำ ตางเสาหินฝนตกก่อฮะ ตางเจียงใหม่ฝนตกเด้อ ต๋อนนี้เปิดสายหน้าไมค์แล้วเนาะ 063-163-9950 โทรเข้ามาได้เด้อ โยมป้อโยมแม่ ใผจะโทรมาขอปิดวิทยุก่อนเด้อ เพราะว่าได้ยินเสียงของอาจ๋ารย์สามเณรลักษณ์ตะกี้ โอ้ ฟังมันกวนกั๋น ถ้าใผโทรมาขอหรี่วิทยุหรือว่าปิดวิทยุเนาะ อ้าว เจริญพร แม่มาลี อาจ๋ารย์ ฝนตก อาจ๋ารย์ เออ วันนี้อาจ๋ารย์ได้น้ำฝนไหม ได้ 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 อุ้ย ของอีแม่นี่ตกเหมือนครึ่งชั่วโมงอะ ไม่มีลมไม่มีฟ้าเลยอะ ฝนตก น้ำไหลไม่ทันเลยอะ ไปเล่นน้ำฝนเพิ่งเลิกไปเดี๋ยวเนี่ย จ้า ดีละ ดีละ ชุ่มเย็น ชุ่มเย็น มันบ่ดี ก็เดี๋ยวอาบน้ำสระผมแล้วเดี๋ยวไข้ขึ้น จ้า บุญรักษาเด้อ จ้า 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 สวัสดีค่ะอาจ๋ารย์ จ้า อ้าว โทรเข้ามาได้เด้อ 063-163-9950 ใผจะโทรมาก็โทรมาได้เนาะ แม่อ๋อย รับฟังอยู่เนาะ 063-163-9950 เจริญพร โอ้ นั่น เจริญเด้อแม่เด้อ เจริญพร เจ้า กราบไหว้สาเจ้าท่านอาจ๋ารย์เจ้า จ้าแม่ แม่ปณี มณีจรนะเจ้า แม่ปณีฝางนะเจ้า จ้า จ้าแม่ แม่แก้วเนาะ อันหยังก่อเจ้า แม่มณีก็ว่าแม่ปณี ปาณี มณีจร อ๋อ ปาณี นึกว่าแม่แก้ว แม่มณี อัน วันนี้อันไปส่งน้ำพระธาตุอันตี้อันวัดศรีดอนชัย ฝนตกได้เกิ่งวันเจ้า โอ้ เหมือนกั๋นเด้อ ตังเพก็ตกเหมือนกั๋นแม่ อัน พอดี พอดีเตวดาเปิ้นอัน เปิ้นส่งหื้อก่อนเนาะ เจ้า ดีละ ดี เจ้า ชัดเจนไหมเจ้า เจ้า บุญรักษาเด้อแม่เด้อ แม่ เจ้า ปาณี เจ้า ก๋ำลังใจ๋ท่านนะเจ้า เจ้า ขึ้นสีขาว ฝางปู้นเด้อ เอ้า โทรเข้ามาได้เด้อ 063-163-9950 063-163-9950 ศรัทธาญาติโยม แหมปะเกียว เออ เจริญพรแม่ ไหว้สา ท่านพระครู ท่านพระครูบอกว่าปิดวิทยุเหียอีกอะ มันดีเลย์อะ น่ะ ได้ยินอยู่อะ ตี้วิทยุมันโลเลโลเลมันหรอ อันนั้นสามเณรลักษณ์ตะกี้ก็ได้ยินอยู่ดู เออ เนี่ย วิ่งเวียงว่องว่องว่อง โอ้ ฟังหมด เลยบ่ฮู้เรื่องกั๋นน่ะจ้ะ เออ จ้ะ ฟังตางโทรศัพท์ ท่านพระครูต้องบอกอี้ ปิดวิทยุทันที ถ้ามันโทรติดนะ นะ จ้ะ โอ้ ฝนตกหนักกว่ากี้อะ หนักกะ หนักกะ โอ้ ได้สองห้ากับเจ้าก็ตกกำเนาะ แม่นละ ดีละ จะได้เย็นสบายละ เจ้า วันนี้ เจ้า สาธุ เจ้า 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 บุญรักษาเด้อ แม่บัวบุญ ถ้าใผจะโทรมาขอ ถ้าติดแล้วขอปิดวิทยุเด้อเนาะ 063-163-9950 063-163-9950 063-163 950 เจริญพร กราบไหว้สาเจ้า ท่านพระครู เจ้า รายงานตั๋วเลย ท่านตับเต่า ชัยปราการเจ้า ชัยปราการเนาะ เจ้า ถ้ำตับเต่า ชัยปราการเจ้า โอ้ ถ้ำตับเต่า ฝนตกก่อแม่ เกยไปก่อ ตกวันค่ ำ ตกวันค่ำเนาะ เจ้า โอ้ ดีจ้ะ ฝนตกวันค่ำ น้ำบ่านองเนาะแม่เนาะ น้ำบ่านองเจ้า เจ้า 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 ดีละ ดีละ ได้ชุ่มเย็น ฟังตลอดเลยเจ้า ฟังมาเมินละ อ๋อ แม่อะหยังก่อนี่ แม่บัวผันเจ้า แม่บัวผัน อ๋อ เจ้า เออ คุ้นๆ อยู่เด้อ เจ้า อยู่ถ้ำตับเต่าเนาะ เจ้า เจ้า เกยไปอยู่แม่ เจ้า เกยไปอยู่ ม่วนอยู่เนาะ เจ้า ม่วนดี ธรรมชาติดีเจ้า ไป เจ้า ถ้ำตวยเนาะ ม่วนดีนะ เย็นดีเนาะ เจ้า กราบไหว้สาเจ้า สาธุ สาธุเจ้า ขอบคุณรักษาเด้อ วันนี้คลื่นสีขาวสองสายจากฝางและชัยปราการ 0631639950 0631639950 ช่วงนี้ตะวันจะลับขอบฟ้าเริ่มจ๊าไปแล้ว เจริญพร ไหว้สาเจ้า เจ้าแม่ จะเห็นฝนตกเจ้า อ๋อ ก็เลยจะอาบน้ำจะนอนแล้วเจ้า จะอาบน้ำ แม่เอาเบอร์ใหม่โทรมากั๋นนี่ ก็เพราะบ่าเดี่ยวนี้เจ้าฟังตางโทรศัพท์อะค่ะ อ๋อ เดี๋ยวว่า เจ้า อันนี้แม่หยังเนี่ย อ๋อ อันเนี้ย อีแม่หยังหัวตี้ไปอยู่เสาหินก่ะ แม่ทองคำกะ เจ้า เจ้า ไหว้สาเจ้า เอาเบอร์ใหม่โทรมาดู เปิดเต๊อะ เบอร์ของน้องเนี่ยเจ้า เพราะว่าแกฟังตางโทรศัพท์เจ้า ฝนตกหนักก่อ เป๋นก๋ำลังใจ๋นะเจ้า นักขนาดเลยเจ้าท่าน ตี้ปากเกร็ดบ่ตกกะ ตกกะแม่ ตกกะ ตกกะ เจ้า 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 บุญรักษาได้ไหมเด้อ เจ้า ไหว้สาเจ้า เจ้า 0631639950 0631639950 เจริญพร เจ้า ไหว้สาเจ้า เจ้า แม่เมืองฝางเนาะ แม่ปิดวิทยุก่ำละแม่ แม่จันทร์ศรีเจ้า จ้า จันทร์ศรี แม่ปิดวิทยุตู้ก่ำละ เมืองฝางเจ้า ฝางเนาะ ฝนตก ฝนตกก่อเจ้า ตกก่ะแม่ ตกก่ะ เออ เมืองฝางนี่ตก ในแม่ฮาหลวง โอ้ เจ้า เหมือนกั๋นเนาะ เจ้า เอาตี้เด้อ บุญรักษา ถ้าโทรมาขอหรี่วิทยุเบาตี้สุด หรือปิดได้ก็ยิ่งดีเนาะ 0631639950 0631639950 แหม 2 วันเนาะ ก็มีก๋านเลือกตั้ง เอาละ โยมป้อโยมแม่ ฮักใผชอบใผก็เลือกไปเต๊อะเนาะ 0631639950 0631639950 ป้อหนาน ป้อหนานสายัณ อยู่ก่อ บ่มีกู้อู้ละเด้อ เจริญพร เจริญพร ครับ ขอกราบใต้ไหว้สาในเมตตาธรรมท่านพระคุณเจ้า ด้วยความเคารพอย่างสูงยิ่งครับ ท่านพระคุณเจ้า สารภีฝนตกหนักก่อป้อ โอ้ ตกหนักท่านพระคุณเจ้า ตกตั้งแต่เจ๊ามา 6 โมงก่อนไปวัดไปวา อ๋อ แล้วก็ไป อันไปวัดใส่บาตรหยังก็ตกฮะ พอดีมันทำพิธีหยังเสร็จแล้วก็เอื้อน เจ้า แล้วแม่แลงนี่ก็ตกแหม มันได้กาลเวลาแล้วนะท่านเจ้าเนาะ มันเถิงเวลา มันเป๋นของเปิ้นเนาะ ครับ แบบโบราณก๋านบ้านเมืองปู้นละ มันจึงบ่รอดไปไหน มันจึงบ่ค้างฟ้าท่านเจ้า เถิงเวลามันจึงตกของมัน เฮาใจ๋ฮ้อน เพราะมนุษย์มันเป๋นสัตว์หนังบางท่านเจ้า ฮ้อนลงไปก็บ่ไหว หนาวลงไปก็บ่สู้ ตกหนักลงไปก็เป๋นหวัดเป๋นอานเนี่ย เฮาก็เลย มันไปต๋ามอาก๋านมันนะท่านเจ้าเนาะ สัตว์หนังบาง สัตว์หนังบางนี่ แต่มันเอาเปรียบสัตว์อื่นตลอดนะดา ท่านเจ้า อันมันใจ๊ปั๋ญญาในตางตี้ผิด ตี้จริงอย่างท่านพระพุทธเจ้าเปิ้นว่า อันจีวิตคนเฮาเนี่ย มันประคับประคองตะอั้นนะ เพราะมันเหมือนกับไข่ท่านคุณเจ้า ต๋ำก็จะลูกแตก ตกก็แหลวอะ จีวิตคนเฮามันก็เป๋นอั้นแต๊ บอกคุณเจ้า ตี้มันห่อหุ้มร่างก๋ายมันนะ อะหยังเล็กๆ น้อยๆ มาถูก บ่ว่ายุง บ่ว่าสัตว์มาขบมาหยัง มันก็เจ็บก็ปวดนะท่านเจ้า แม่น แม่น มันเป๋นจีวิตตี้ประคับประคองไปอะ มันบ่ใจ้ว่าแน่นหนา บ่มีเหล็ก บ่มี แต่ยุงนี่เฮาเข้าใจ๋ว่ามันมาเบียดเบียนเฮาก่อนโดน โอ้ ท่านพระคุณเจ้า ความจริงเฮาก็บ่ใจ้อยากใค่เยียะใค่ตบมันนะ ถ้ามันเป๋นเลือดเป๋นยาง มันก็ติดเสื้อติดผ้าเฮา อย่างท่านเจ้าว่า บางทีมันก็ซักยากออกยาก แต่ว่ามันเป๋นสัญชาตญาณ ท่านพระคุณเจ้า ตี้มันมา ผมยังหลายเตื้อ ผมไปนอนวัดท่าน ผึ้งมันมาติดหน้าผากผม แล้วมันตี้ผมก็เอามือใส่ปั๊บ มันก็ต๋ายอะ แล้วมันปี้เหรอ มันปี้ครับ แล้วมันก็มือเฮาโวย เพราะมันเป๋นสัญชาตญาณนะ หลวงเฮา ยังถ่านไฟอะ อ้อ เอามาวางเต๊อะ มัน เฮาจะแบบพิจารณาอย่างเดียว เฮาต้องปัดก่อนละ มันฮ้อนวาบ เฮาก็ปัดไป อย่าถูกไฟ บ่ถูกไฟ เฮาบ่ฮู้ละ เพราะว่ามันเป๋นสัญชาตญาณนะ ท่านคุณเจ้า แม่น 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 เออ แม่น มันเป๋นธรรมดานะท่านเจ้าเนาะ นะ ผมก็ว่า เออ จีวิตคนเฮานี่ก็ฮักษายากเหมือนกั๋น อย่างโรคภัยไข้เจ็บอะ เฮายังบ่ฮู้ว่าเฮาจะเป๋นโรคหยังไปหน้า ไปโฮงยาท่านพระคุณเจ้า มันมีกู้อย่าง เปิ้นก็อุปมาอุปไมยว่า โอ้ คุณใช้ชีวิตมาตั้งนานแล้ว โอ้โห ไม่ให้มันเสื่อมโทรมได้ยังไง เฮาก็ดูมันปกตินะท่านพระคุณเจ้า แต่เปิ้นบอกว่าเฮาเป๋นอย่าง เป๋นอย่าง ถ้าเฮาบ่ป้องกั๋น ถ้าเฮาบ่ระมัดระวัง มันก็กำเริบได้ท่านพระคุณเจ้า แล้วผมเลยกึ๊ดว่าโรคภัยไข้เจ็บเนี่ยมันอยู่ในตั๋วเฮาแต๊ๆ แต่มันบ่แสดงอาก๋านเนาะท่านเจ้าเนาะ มันมาติดตั้งแต่เกิดแล้วเด้อ เออ มาอั้นนะ ผมกึ๊ดว่ามันมาตั้งแต่เกิดละ แต่ว่ามันบ่มีอาก๋าน มันน้อยๆ อะ เมื่อเฮาไปตรวจอะ มันก็ดีนะ ตรวจสุขภาพประจ๋ำปี๋นะ แต่มันเต๊อะสตางค์ 2-3 ปัน เฮาซื้อเอาความบ่ประมาท เพราะว่า เออ ถ้ามันมีเล็กน้อย เฮาป้องกั๋น มันก็ยืดอายุเฮาได้ ถ้าเฮาบ่ป้องกั๋น มันเป๋นระยะตี้สอง ตี้สาม ตี้สี่ละ มันก็ลำบากท่านพระคุณเจ้า แม่นเนาะ บางอย่างมันบ่แสดงอาก๋าน มันไปแสดงอาก๋าน มันระยะสุดท้าย เพราะมันใก้จะโม้ยมรณาแล้ว แล้วมันเยียะหยังก็บ่ได้ท่านพระคุณเจ้า เจ้า แม่น ครับ บ่แห้งจ้ะ ก่อนหน้าท่านพระคุณเจ้าแก้ไขบ่ได้ แล้วเฮาบ่ไป บางคนว่า โอ้ ไปค่อยขอนหาจักเข็บเยียะหยัง มันก็บ่ได้ค่อยเก่านะ ก็มันอย่างใดอะ ก็ไปหื้อมันฮู้ มันจะได้ป้องกั๋นได้อะ ถ้ามันเป๋นบ่หนักก็อยู่ได้เมิน ถ้ามันเป๋นหนักมันก็เสี่ยงไปอะครับ ครับ กำตี้เปิ้นว่า เปื้อน ไปแอ่วหาเปื้อนตี้บ่สบาย ครับ ว่า โอ้ย อย่างใดคิงก็ทำใจ๋เด้อ ทำใจ๋ ทำใจ๋ บ่เมิน ครับ มันก็หาย เปื้อนมันบอกว่า คิงบ่เป๋นแฮง คิงบ่ฮู้หรือบ่า ก่อนหน้าท่านพระคุณเจ้า มันก็อู้ถูกนะ มันอยู่ใน บางทีมันก๋านหื้อกำลังใจ๋เนี่ย มันก็ดี แต่ว่าคนเป๋นพยาธิมันฮู้ตั๋วมันนะท่านเจ้า มันฮู้แล้วว่า โอ้ มันก็ดีนะ หื้อกำลังอกกำใจ๋ก็ยินดีตวย แต่ว่าเจ้าตั๋วมันฮู้แล้วว่า เออ มันมีทั้งดีและบ่ดี อย่างกับคนแอ่วหาคนไข้อะ โอ้ ครับ แข็งแรงเว้ยๆ เด้อ แข็งแรงเว้ยๆ ไว้แน่ ลงเฮือนมา โอ้ บ่เกิน 7 วันบ่เฮ้ย นะ เออ ก็อาจจะไปอู้ตรงแล้วไป มันก็บ่ได้แล้วท่านเจ้าเนาะ เฮาก็หื้อกำลังใจ๋ แต่ว่าถ้าเฮาไปอู้เถิงตี้เปิ้นตัดได้ปลงได้ มันก็เป๋นสัจธรรม มันก็เป๋นธรรมดาของมัน คนเฮาเกิดแล้วก็ต๋าย ถ้าบ่ต๋ายก็บ่มีตี้อยู่ แล้วใผมาเลี้ยง โอ้ ถ้ามันบ่ต๋ายนี่นะ บ้านผมนี่มีเป๋น 20-30 อะ ป้ออุ๊ยแม่หม่อนรอเฮา แล้วเฮาจะสตางค์ไหนมาเลี้ยงเปิ้นแล้วเหลือ เพราะว่าเปิ้นบ่ต๋าย อายุ 100-200 แล้วเฮาอะ เฮาก็ต้องเซาะหามาเลี้ยงเปิ้น แล้วก็เดี๋ยวลูกเต้ามาเลี้ยงเฮาแหม ตี้จริงธรรมชาติเปิ้นก็สร้างมาถูกนะ ปอละต้านเจ้า 60-70 นี่มันก็ปอดีแล้ว มันก็ไปได้ไปงามแล้วต้านเจ้าเนาะ เพราะนั้น แล้ว ครับ ไหว้สาเจ้า คำว่าแผ่นดินสูงขึ้นเป๋นโยชน์นี่นะ อันนี้ตุ๊เจ้าก็ว่า อ๋อ แผ่นดินสูงขึ้นเป๋นโยชน์นี่มันก็แต๊กั๋นนะ เฮาผ่อบ่าเดี่ยวเนี่ย แผ่นดินเก่าเนี่ยมันอยู่ลุ่มปู้นอะ เนาะ โอ้ ต้านพระคุณเจ้า อันนี้แต๊นะ อย่างวัดอะ ตึกวิหารน่ะ บัวมันมีลุ่มมีเป๋นศอกว่ะ แล้วก็อันตังบนมันถมขึ้นมา ถมขึ้นมาแหม เฮาก็ว่า โอ้ มันก็แต๊เนาะ ถนนถมขึ้น คนก็เอาดินเอาหยังมาถมขึ้นเตี้ยน้อยเตี้ยน้อยอะครับ ใช่ นะ อย่างไฮ่นาบ่าเดี่ยวอะ ต้านพระคุณเจ้า แป๋งเป๋นบ้านจัดสรร เขาถมขึ้นเป๋นแอวอะต้านเจ้า มันจะเปียงเต้าหน้ากองใจ๋แต๊กะหาต้านพระคุณเจ้า ครับ กราบแทบใต้ไหว้สาเมตตาธรรมต้านเจ้านะครับ กราบไหว้สาด้วยความเคารพครับ เจ้า นั้นตี้โทรมา เจ้า ศูนย์แม่จันโสมเนาะ 0631639950 เอาละ โยมป้อโยมแม่ ขอคงเอาไว้เพียงเต้าอี้เนาะ วันพฤหัสหน้า วันศุกร์หน้า เฮาก็มาปะกั๋นใหม่เด้อ ขอบุญกิ๋นบุญตานฮักษาเด้อ อายุ วัณโณ สุขัง พลัง กิ๋นข้าวลำๆ เด้อ